কইবো, তুমার ফুড়ির টিমা আছে না নি? মারাত্মক বালা বাড়ি গেছে। মারাত্মক। পান্ডার লাখান তুমারে পিটমু। আচ্ছা, ঠিক আছে, আব্বার কাছে বিচার দিতে দিস, কুনু সমস্যা নাই। আব্বায় দি মাইর খাওয়াইতে, খাওয়াইস। এখন হিবায় যাওয়ার দরকার নাই। গোলাপ চাচি জানোর বাড়িত গিয়া কিতা করতে? আয় বাড়িত যাই গিয়া, সোনা বইনু। আমি যাইমু, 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 তো কুনু সমস্যা নাই। ও আফা, এখন গোলাপজান চাচির বাড়িত গিয়া কিতা করতে কও? তে পিয়াজর ডিম আনতাম গিয়া। তে পিয়াজর ডিম দি কিতা করতে? টেপ, টেপ, টেপ খাইতাম। তোর কুনু সমস্যা নাই, কাফিন্নি, কাফিন্নি। না, আমার কুনু সমস্যা নাই। আমরা এখন বাড়িত যাইমু গিয়া, ওই যে সন্ধ্যার আজান অইযিবো, মাগরিবর আজান অইযিবো, দিন কিন্তু এখন আইন্দার অইযার। বাড়িত যাই গিয়া, আব্বা বাড়িত আইয়া পাইতা নায়। ধর। কিতা, কিতা? ঠান্ডা অইগেছে, কত যাও, তোর আসর দিলাইলাম, কাফিন্নি, কাফিন্নি, কুনু ইয়া এই, আফা! এ আফা! আফা, উবা কইলাম! আল্লাহ! চিপস খাওয়াত যাইমু। আর কইস না আব্বারে। দোকানের নাম দোকান না নি? ওখান দোকান। আর আমরার বাড়ি আমি চিনি না নি? আমরার বাড়ি তো, ও মাই, কইস না, পাও তো রে। কি করছো রে, আল্লাহ, আমি আর পারলাম না। আমি কি জোর দিয়া? জাগা ছাড়ো, জাগা ছাড়ো, জাগা ছাড়ো। এখানে বাইরে ফাটাই দিবি, বাইরে ফাটাই দিবি, বাইরে বলিস, নাচিবা লাগে। এই, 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 এগুলো রাতা মারি মারি। আচ্ছা, আচ্ছা, এই মারতাম না, আচ্ছা, মারতাম না, মারতাম না, মারতাম না, মারতাম না। আচ্ছা, আমার এখান কথা, তুই বালা থাকো চাই। আমি যদি না করলাম আজকে ইগুরে লইয়া তুই বারা বারইস না, ইগুরে বারইতে দিস না, ইগুরে তুই বন্দি করি রাখিস, গেলেও পারস, তুই ইগুরে বারা লইয়া ই চক্কর দিয়া আইলে কেনে গাঁও চক্কর মারিয়া, আমার অখান তা কছাই, কতখান হাজাইছস তুই জানোস নি? আব্বা, কিতা মাতো তুমি, হি? তুমার অউ ফুরিরে আমার পক্ষে সম্ভব নায় আটকানি। তুমার মনে অয় নি আমি আটকাইছি না? ইয়া, ইয়া, ইয়া। কাফিন্নি, কাফিন্নি, মুখ বন্ধ কর। বাবা গো। তুমার অউ ফুরি আমার বড়, কিন্তু না পারতে আজকে আমি মারছি, থাপড়াইছি, কিতা করতাম? এই! দুঃখে গো বইন গো, তুই জানো, জানো। ও বাবা, সবটা সহ্য করি আমি, আমার কুনু সমস্যা নাই। তবে একটা কথা, তুমার ফুরির দিকে বাবা আগে মারলো, কিন্তু পাঁচ আঙ্গুলর দাগ বওয়াই দিতে রে বাবা রে। দেখছো নি আব্বা, আমি টাইন না আনতাম পারি না, তুমার আত্তির লগে আমি পারি নি। এই বন্ধ কর কইলাম, বন্ধ কর। বেমাইস্তা কইলাম, তুমারে কিতা হুঙ্গা চুমা দিত নি? আগে আমারে অউ কথা হান্তা, তুই বারইয়া কই গেছলে, কেন গেছলে, আর কেনে বারইছলে, হ্যাঁ? ও আব্বা, কিতা? আমি আর পারতাম না আফারে সামলাই রাখতাম, আমার পক্ষে আর সম্ভব নায়। আমি চুলার পারো গেছি, খালি বাসন করতে, ফুরুত্তি কুনবায়দি বারাই গেছে গেট খুলিয়া। আমি দৌড়িতে, এ, কই যাইতে আছলে গো? এ, কই যাইতে আছলে? আমার অখানতা কও। গোলাপজান, গোলাপ। এ, দূর হ, দূর হ, আমার বাবা আমার দিকে আমারে কইছে রে। ও, শুনা, আমি গোলাপজান চাচির বাড়িত যাওয়াত আছলাম। হ্যাঁ, দেখ, কিতা লাগি? আমি গিয়া তে পিয়াজর ডিম আনতাম আছলাম। কিতা ডিম? তে পিয়াজর ডিম। তে পিয়াজর ডিম, tape, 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 tape করবো, বুঝছো নি? মানে মুতো অইবো, খালি মুতো। ভাই, দেই, একবারে ঠ্যাং টুক ভাঙি ফালাই দিব কইলাম। এই, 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 এই। মুখ বন্ধ কর, যা, খালি ফেমাইলাস, খালি ফেমাইলাস। Tape, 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 এরে, আমারে বেশি নানি গুন্ডামু করে যাইও না, বাবা, কটরি, এটা কই দিমু তুমার ফুরি। তুমি কিতা কইতায়? কটরি, কই দিমু কিন্তু। কিতা কইতে, বাইরে ফাটাই দিমু। গোলাপজামুন লাগে এই, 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 আস্তে, আস্তে। আমি কতটা লুকাইয়া রাখি গো, আমি কি জানা? ইয়া আল্লাহ গো, তুই তো যে মামলতর বুয়াই গো, তুই যে সিফা বান্দর গো, সুদা ভাই তোরে বাড়ি ফাটাই। কই আমি তোরে কই, তাই নানি কিতা করুন গোলাপজামুন লাগে জানো? এই, এই! পারে না, পারে না, বাপ রে। আব্বা, আব্বা, আমি কইরাম। আচ্ছা, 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 মাথা না, মাথা না, মাথা না, মাথা না। আব্বা, আমি কইরাম। এই যে বুঝেন না, এই যে বুঝরায় আমরা রে। তুমি যে বুঝা করো, ঠিক গো, তুমি যে বুঝা বুঝা গো, তুমি যে এখন হয়তো, হয়তো আমি গেছে তোমার চক্ষু টাঙ্গুল যাও, বাঁচাও, ও বাঁচাও, ও বাঁচাও। এ, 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 এ রে, আর যদি বাসা তোরে বারো যায় না, তে ঠ্যাং টুক বাইরে ভাঙি ফালাই দিমু, হইলাম। ও যে বসছিল মাঝে আল্লাহ আমারে ফালাইছো, আমি কই যাইতাম, হাত ও চাচা, চাচাজি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ও বাবা, ভালা আছি। আপনেও গাঁওর নি? জি অয়। আমরার একটু কদরিছ আলী যে, তানর বাড়িটা দিতাম, কোন দিকে? কদরিছ মিয়ার বাড়ি দিতায়? কিতা লাগি রে বাবা? ও মুরব্বি, আসলে কদরিছ মিয়ার বাড়ি যাইতাম, অউ যে দেখরা, তাইন অইলা দামান, তাইনরে কইন্যা দেখাইতাম। ও, বুঝছি, বুঝছি। চিনইন নি আপনে? বাড়িখান চিনাই দেউক্কা আমরারে। বড় বাচ্চা, বড় ফুড়ি দেখতায় না ছোট ফুড়ি দেখতায়? বড় ফুড়ি, ছোট ফুড়ি বলতে বুঝলাম না। মানষে সিরিয়াল ভাঙ্গিয়া কুনু বিয়া শাদি করে নি? আমরা তো দেখাইলে বড়টাও দেখাইবা। না, না, ইনো একটা কাহিনী আছে, তুমি মাতিও না। চাচাজি, আমরা যাইরাম তাইনর ছোট ফুরিরে দেখাত। অয়, অয়। ও, দেখলে তো ছোটটারও দেখতায়। কারণ বড়টার তো আবার বিয়া অয় না। বড়টার বিয়া অয় না, দেখলে তো ছোটটাও দেখতাম। আসলে আমি কিচ্ছু বুঝলাম না, আপনে তো আমারে কুনতা ভাঙ্গিয়া কইলাও না। আসলে আমি আপনার বিষয়টা বুঝি। ইটা গেলে কইলাম না সবটা, আসলে তাইনর বড় ফুরির একটা সমস্যা আছে, অউ লাগিন একটু বিয়া শাদি অয় না। না, না, আপনে তো আমারে বুঝাইয়া লইয়া যাইতে অইবো। আমি গিয়া হিনো আখতা হুট করিয়া কিতা মাতিমু, কিতা দেমু, আমি নিজে তো বুঝতাম না। আহা। পরে আমার তো ফ্যামিলিরে বুঝ দেওয়া লাগবো। আপনে বেকার ভুল বুঝরা। আপনে যেটা সন্দেহ করছইন, ইটা কিচ্ছু না। ছোট ফুরি খুবই সুন্দর, এমন নম্র, ভদ্র। বুঝছি, ছোট ফুরি সুন্দর, নম্র, ভদ্র, কিন্তু বড় ফুরির সমস্যা কিতা? ও বড়টা রাখি, ইগু আকিল প্রতিবন্ধী, কিন্তু রে, ও বয়স আছে, ছোটটারও বয়স আছে। না, বড় ফুরির প্রতিবন্ধী, বড় ফুরির বয়স বেশি, এবং ছোট ফুরিরও কইরা তাইন বয়স বেশি কিছু। ইতা কইনা আমার লাগতো না, দয়া করি আমারে মাফ করো। আহা, আপনে আমারে বেকার ভুল বুঝরা। আপনে আমার লগে আউক্কা, আগে কইন্যাটা দেখউক্কা, তারপরে যুদি আপনার চয়েস না লাগে, আপনার যে সিদ্ধান্ত নেওয়ার আপনে নিবানে। ও বাবা, বেটার লগে তুমার কুনু দুশমনি নি? জুরে গোসালিরায়। হায় রে হায়, আপনার গেছে একটা জিনিস জিগাইলাম, আপনে সঠিক আনসার না দিয়া উল্টা পাল্টা মাতরা। আমি বুঝছি, তা গাঁওর কিছু মানুষ থাকইন বিয়া ভাঙ্গানির লাগি, বুঝছইন? জি। বিয়া ভাঙ্গি দেওয়ার লাগি, কুনু সমস্যা নাই। আমি আপনার কথা রাখমু নে, একবার যাইমু আমি সরজমিনে। ও তো আমি খুশি অইলাম। এক কাম করউক্কা, আপনে আমার লগে আউক্কা, গিয়া কইন্যাটা দেখউক্কা, তারপরে যুদি মনো করইন আমার কথাবার্তায় কুনু ভুল আছে, আপনার যেটা ভালা লাগে আপনে ওটা করবা। তবে এইখান আপনে কিন্তু আমার ভাঙ্গিতা আছইন যে বড় একটা বইন আছে, এগু একটু প্রতিবন্ধী, এগুর অউ কারণে বিয়া অয় না, তারা চাইরা ছোট বইনরে বিয়া দিলাইতা, ওটা ছোট বইনরে দিলাইতা, ওটা আমার কইতা আছে। না, না, ঠিক আছে, কই আমার লইয়া। না, না, আমি কইলাম না, বিষয়টা অইলো কইন্যার বাপে কইছইন, দামান আইয়া লেগে। পয়সা গুনতা ফালাইবা জাগা পাই না। দেখো ভাই, কতটা টেকার মাল, 500 গুনতা বেড়ায় যার। শেষরা ওয়াইনকে ওয়াই নিবা দুইটা, ওয়াই নিবা দুইটা, গুরুই মারবা, সবটা হেলবা, বুদ্ধি দেই হেলবা। এটা রাখতো গুনতা। শিব পাথর যেন ডালাই দিবে, এবার শক্ত করে ধরবো। হায় রে, কি জাগা, কি জাগা তুমি, কি জাগা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, কত কিছু ভাই, খারাপ আছে? কিতা বা? ও, আজকে মনো করো তুমার ফুরিরে মনো করো দেখা যাইরা। খারাপ চাই। আমার ফুরিরে দেখা যাইতা, আমার বাড়িত যাইতা। তারা জানে আর আমি জানি। তুমি ইখান কই থাকি পাইলায়? না, আমি আওয়ার পথে, ও রাস্তার মধ্যে তারার লগে আমার দেখা অইগেছে। বুঝ অইগেছে। আমার বুঝ অইগেছে। আলহামদুলিল্লাহ। তারা তুমার গেছ থাকি যে বুঝ পাওয়ার পাইয়া তারা গেছইন গি। আমার বাড়িত তো আর মনো অর না, তাইন তাইন যাইবা করি। আর আমার বাড়িত যাওয়া অর করি। বুঝছি আমি। তাইন তাইন কিতা অখন ফিরত পৌঁছি গেছইন নি না রাস্তাত রইছইন, কিতা মনে করো? ইয়া মালিক, ইলা মাতো কেনে রে ভাই? তুমি কিতা আমার দুশমন নি? আর তারা কিতা বাড়িত গেছে গি নি? তে কিতা? যেখান হাছা আছে মতি মিয়া, অখান তো কইছি। মতি মিয়ার গতি বুঝা বড় বেশে বা, বুঝছো নি? আচ্ছা, তুমি আমার বড় ফুরির কথা কিতা কইছো? না, অখানও কইছি যে বড়টা প্রতিবন্ধী, আর ছোটটার লাগি এগু দামান দেখরা। তে আর কিতা আমি মিছা কথা কইছি নি? আমার কথা কিতা মিছ অইছে নি? না বানিজালি অইছে, না চালাকি অইছে, না বানাইল অইছে? আমি একটা জিনিস বুঝতাম পারি না রে বা, আমি একটা জিনিস বুঝতাম পারলাম না। অউ তুমাতানর লাখান যে বা যারা গাঁওত আছে, ই আচরণর মানুষ, তারার লাগি নায় নি গাঁওত আইয়া কুনু দামান মাত লইয়া আইয়া ঢুকতো পারে না, কেউর ফুরি ভাতিজি বিকাইতো পারে না। হেরে বেখাইছলতর ঘরর বেখাইছলত অকল। আমার এগু প্রতিবন্ধী থাকউক না, যে ছাতাবন্ধী থাকউক, তুই ইখান কওয়ার দরকার কিতা আছে? তুই খাওয়াইরে নি না, তুই খাওয়াইয়া বড় করছস না, তুই ফাল দে রে। হে, আমার ফুরির বিকা গাইয়া দিছস সারো খানো, হে? ওবা কদরিস ভাই, আস্তে মাতো রে ভাই, তুমি আস্তে মাতো। ফুরি বিয়া দিতায়, মানষে তো বুঝাইয়া একটু কইতায়। অত আমি রাস্তার মধ্যে আছলাম, তারা তো জানে না তুমার ফুরি যেন প্রতিবন্ধী করি, আর ছোটগুর বিয়া যেন ঠিক কররা তুমি, তারা তো ইতা জানে না। আরে বাবা ভাই, আমার ফুরি আমি কুনু সুরত বিকাইতে পারলে অইছে। আমার ঝামেলা আমি সামলাইমু, আমার মেহমানরে আমি বুঝ দিমু, আমার মেহমান আমার বাড়িত আইবো, আমি গাঁথমু, আমি রটমু, আমি টেকা খরচ করমু, আমার লস অইবো। তুমার ই বেদনা ধরিয়া মাথাত কেনে ধরাইরায় আমারে অখানতা কও চাই, তুমরার অত পেটো বিষ কেনে বে, এই বেখাইছলতর বেখাইছলত অকল। হুনো কদরিস ভাই, গালাগালি কমাইয়া করো রে ভাই। আর তুমি মানষর আগে কইও, আমার বড় ফুরি এগু প্রতিবন্ধী আছে, তো শেষ। আচ্ছা, আমি এখান জিনিস মিলাইতাম পারলাম না। আমি আগে কইমু না বাদে কইমু না মাঝে কইমু না লুকাইয়া রাখমু না তারা জানবো কি জানতো না, ইটা আমার ব্যাপার, আমার বিষয়। আমি বুঝতাম পারি না, আমার ঘরুয়া বিষয় নিয়া তুমরা কেনে মাথা ঘামাও। আমারে আগে দামান্দর মাথা আমার ঘরো হারাইতে দেও বে, হারানি বাদে না হে বুঝতো, জানতো, চিনতো, হ্যাঁ? হুনো কদরিস ভাই, ইতা চালাকি করলে ও রাস্তা থাকিউ দামান যাইবাগি, ঘরো আর যাইতা না। কানো কলম থইয়া সারা দুনিয়ায় তুকাইরে, কলম পাইরে না, তুই তো একটা কানা। আমার ঘরো যুদি মেহমান আয়, কাইল বাদ পরশু দিন তোর অগু বিগাইতে অইলে তো মনো কর আমার গেছো তো আইবো মানুষ, তখন কিতা কইতা আমারে অখানতা ক চাই। হে রে, আমি একটা জিনিস বুঝতাম পাররাম না, দামান কিলা আইবো, নৌশা কিলা আইবো, ফুরি ভাতিজি কিলা বিকাইমু, তুমরা লাখান দইয়ুস আর যত বিগা গাওরা অকল আছইন, ইতা লাগি তো ফুরি ভাতিজি দেওয়া যাইতো নায়। তুমরা যে জাগাত আছো, হিনার ফুরি ভাতিজি বিকানি যাইবো নি, আমারে অখানতা ক চাই। ধুর মিয়া, তোমার এক কাইজত বলে না, খালি মানষর তোমার সন্দেহ করে। এর লাগি ভালা লাগে না তোমারে আমার। না, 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 আইও, আইও, তো আমার ভুল অইছে, খারাপ। আমার উরখানো আও, তোমার একটা হুঙ্গা দিয়া। আমি কইরাম না তোমার আইও, আমার উরখানো আইও, আইও, একটা হুঙ্গা ভালা কথা কইছি তোমার। আইও, আইও। ঘুরাইয়া ঠেলা বাটা বাটা খাইয়া। দিছইন একবারে আমার বাঁশ ফাটাইল করিয়া। দিছইন একবারে আমার হক্কলতা বিগা গাইয়া। দিছইন আমার ফুরি প্রতিবন্ধী না জালে বন্ধী না মাছে বন্ধী হক্কলতা কইয়া দিলাইছইন। আর অখন আইয়া আমারে গুয়াক দেখাইরা, গুয়াক দেখাওরা, গরো গুয়াক দেখাওরা। আসলে ইতা মানুষ যত গাঁওত আছে না, ইতা গাঁওত দেখবায় ফুরি ভাতিজি বিকের না। কারণ অগে বিগাগার, হগে বিগাগার, ইতা তুম খামোখা, তার ফুরি বিয়া। ভাইসাব, এখান কথা হুনুক্কা। আমি যাইরাম আপনার কথা রাখি। গিয়া যেন কইনা আমার কই পছন্দ লাগছে, আপনে কুনু ফাইনালি কুনু মাত কথাত যাইবা না, বুঝছইন নি? যত মাত কথা আছে সবতাউ মাতিমু আমি, কিন্তু দয়া করিয়া আপনে কুনু কথা দেওয়াত যাইন না জানি, কারণ অইছে কি আমার গার্জিয়ান আছে, আমার পছন্দ লাগলে আমি তারারে আনিয়া দেখাইমু, তারার যদি পছন্দ লাগে তাইলে মাত কথা আসবে, না কিতা? ভাইসাব রে বা, আপনার কথা আমি বুঝতাম পারছি। আগে আপনে যাউক্কা, কইনা দেখউক্কা, যদি আপনার পছন্দ লাগে, তে তো আপনার পরিবার লইয়া মাতবা। পছন্দ যদি না লাগে, তে আপনে মাতবা কিলা? ও অখানউ না, আপনে যদি এক্সট্রা মাতাত যাইন, কিন্তু কইনা ঠিক আছে, তে দিলাও বা বড় অঙ্কে একটা দিয়া দিলাও, অত কিতা দেইন না নি? ভাইসাব রে বা, হুনো আমার এখান কথা, আমি সব রায়বারর লাখান এক না, আমারে এক মনো করবায় না। আমার আংটি বাদে কিন্তু আপনে চাইবা না, আংটিটা আমি দিমু কি তার নাকি আমি জানি না। আপনে কইনা জানি লগে তো যাইলউক্কা, তাইলে কিন্তু ঝামেলা লাগে। আচ্ছা, আচ্ছা, ঠিক আছে, আপনার কথা, আপনার আংটির মুখ আমি চাইতাম না, আর এক্সট্রা কুনু মাতও মাততাম না। তবে দয়া করি আপনে আমার লগে আউক্কা, আগে কইনাটা দেখউক্কা। হায় রে হায়, অত তাড়াহুড়া কররা কেনে, অত অস্থির অইন কিতার লাগি বুঝলাম না। যেহেতু আপনার লগে আইছি, কইনা দেখাত যাইতাম, অবশ্যই কইনা দেখিয়া এরপরে আমি আমার বাড়িত যাইমু। আপনারে কইরাম, এখনো কইরাম, আগে কইছি, এখনো কইরাম, দয়া করি আপনে একটু সাইলেন্ট থাকবা। আচ্ছা, ঠিক আছে ভাইসাব, আমি আমার জবানটা অউ বন্ধ করলাম, আর মাততাম না, কিন্তু সাইলেন্ট অই গেলাম। হায় রে হায়, একবারে সাইলেন্ট অইন না জানি। যেখান দরকারি মাত, ইখান তো আপনার মাতা লাগবো। এমনও মাত আছে, আপনে মাততা পারবা, ইখান আমি মাততাম পারতাম না। ঠিক আছে না নি? অতা দরকারি যে যে মাত আছে, অউ মাতগুলা মাতইন জানি। এক্সট্রা অইন্য কুনু মাত মাততা না। জবান যদি বন্ধ করিলাইন আপনে, তে আমি ইনো গিয়া কিতা করতাম? আপনার তো মাতা অবশ্যই দরকার। মাতলেও জ্বালা, না মাতলেও জ্বালা। তে এক কাম করো, ভাইসাব আইউক্কা, যাইতাম না ইবার। আইউক্কা, যাইতাম না। আমি তো রাগ করার লাগি আমি কইছি না। আমি তো রাগ করার কথা কুনতা কইছি না। আপনারে বিশ্বাস করি বিধায় তো আমি আপনার লগে আইছি। দেখউক্কা, রাস্তাত কত বড় এখান কথা পাইলাম যে বড় বইনর বিয়া অয় না, ছোট বইনরে তারা দিলে তো তারিখ কিন্তু আপনে আমারে ভাঙ্গি দেইন না। আচ্ছা, হুনুক্কা, আপনে কেনে আইছইন আমার কথা হুনিয়া? আমারে বিশ্বাস করইন নি? বিশ্বাস করইন নি? বিশ্বাস তো করি, কিন্তু তো এখান কথা তো আপনে সবচেয়ে বড় কথা জিনিসটা গোপন রাখি, কিন্তু গাঁওর মানষে কই যায়। আপনে যে বুঝরা না, আমি ফুরির বাপে কইছে, দামান আইলে যদি বালা লাগে, তারপরে আমি বিষয়টা শেয়ার করমু। হুনুক্কা, অইন্য অইন্য রায়বারর লাখান আমি না। আমি কিন্তু এক কথার মানুষ, আমি 2 টেকা খাইলে কিন্তু হালালভাবে খাই। আচ্ছা, আচ্ছা, আপনে 2 টেকা খাইলে হালালভাবে খাইবা। আমি যে বিদেশ বাদেশ থাকি, আমার যে জোতা জোতা আছে, ইতা কুনতা মাথাত দিন না, আগে আমি কইনা দেখি। আচ্ছা, আটউক্কা। বুঝছইন নি? আবার কওয়ার দিন না জানি যে আমার বাসা আছে, আমার অতা আছে। অনো খাড়া, অনো খাড়া, অনো খাড়া, অনো খাড়া। আজকে আমার প্রত্যেকটা কিতা বাবা? আমি তো ইনো বুঝলাম না। তুমি আমারে ই রুমো বওয়াইয়া তুমি ফত্তাই তোমার ফুরিয়ে নিয়ে ফুরি চাইলে কিতা? এই, ই কিতা রে, ইয়া ঘর দেখি আমার উড়াই ফালাই দিলে। আস্তে আস্তে কেনে মাতস না গো, মাইনষর গলার ঢুলকিটা অত বাড়াই দিছে। তোমার দোকান না তো। আস্তে আস্তে মাতিস, ওই যাবা না, বাইরে ফাটাই ফালাই। তোমারে থইয়া আইছি অনো খানি, তুমি ইনো কিতা? তুমি আইছস কিতা লাগি? আমার দোকান তাই লগে, আমার কথা হুন চাই। কিতা? কিতা দেখো? কিতা রে? ওটা লাগো বাবা। এই, খালি রে, খালি রে, খালি রে, মুই যা খাবো। আমার নামে বাচ্চা, যা, যা। আল্লাহ, আচ্ছা, আল্লাহ, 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 ধর, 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 ধর। ওগু দে, ওগু খা, ওগু খা। ভাই, দে, ধর, ওগু খা। নে, নে। খাবিনি, খাবিনি, আর তোর কেন যে আমার বুদ্ধিটা পারতা না তো। বাবা, ইনো তোমারে লইয়া তো নিশ্চয় কোনো পার্সোনালি মাত। ও গো মাই, পার্সোনাল মাত তো এর লাগি দরকারি মাত, গোপনীয় বিষয়, এর লাগি তো বাবায় লইয়া আইছি তাইরে হরাইয়া। আচ্ছা, মাইতো না, বাবায় কিতা কই খালি হুনো কান ফাটাইয়া, হাউ কইবো না। ও বেটি মাই। আব্বা। হুনো রে পুত। আজকে গো মাই, একটু একটু সুন্দর সান্দর অইয়া থাকিও, সেভে থাকিও, একটু খেয়ালে থাকিও, চউখ কান খুলা রাখিও, একটু বিবেক খাটাইয়া ঘর তনে বারইও, আস্তে আস্তে তাইরে মাতাইও, গুলি দিও না। আজকে তুমারে দেখা তাইবা বেটি। কতর ফুয়া কদরির, আমি একটা জিনিস বুঝলাম না, দেখা তাইরা মানে কিতা গো বাবা? ও বেটি মাই, বুঝতায় নায় গো মাই তুমি। হুনো, তুমার বইনরে দেখাত আইতা দামান পক্ষয়, আইয়া দেখিয়া পায় পছন্দ করিয়া বিয়ার দিন তারিখ ফালাইবা। বুঝছো নি? ও বিয়ার দিন তারিখ ফালাইতে অইলে নানি আগে দামান্দর পক্ষয় আইয়া কইন্যার পক্ষরে দেখিয়া উঠিয়া পায় পছন্দ করি তউ তারিখ ফালাইন বেটি বিয়ার। এবলা বুঝছো নি? বুঝছি না। বুঝছো? বুঝার আমার কোনো প্রয়োজনও নাই। কেনে? কেনে বেটি? কাফিনি, কাফিনি বাবা। এই, কিতা বেটি, কিতা করলাম বেটি? আমি একটা জিনিস বুঝলাম না, তুমি আমার একটা কথা কও। কিতা? তাই বড় না আমি বড়? ও, তুমি বড়, তুমি বড়। কে আমি বড় ঘরো থাকা সত্ত্বেও তুমি তাইরে কিলা বিয়া দিবা, আগে আমারে বিয়া দেও। ও বেটি, সীমা গো। জি আব্বা। দেখরে নি গো, কি জাত সিধা, মামলা তো সিধা গো, বুঝবায় রে নি, ভিতর তো না হদা, তাই যে বড়, আগে তাইরে হাঙ্গা দেওয়া লাগবো, ওখান তো আমার আগে বুঝা, মাই গো, মাই, ও সোনারি, ও সোনারি, ও ভাই, সাদা সব মাই সব দেখছো নি? আচ্ছা, আচ্ছা, ছাড়ো, ছাড়ো, ছাড়ো। এবলা তুমি কও চাই, তুমিও সব মাইয়া বাবার ও গামছা নিয়া তুমি তামশা কররায়। এবলা তুমারে পয়লা বিয়া দিতাম না, তাইরে পয়লা বিয়া দিতাম? আমারে। না বেটি, তুমারে পয়লা বিয়া দিতে অইলে বেটি, তুমার না, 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 মানে সুন্দর দেখিয়া, স্মার্ট দেখিয়া, টেকাআলা, পয়সাআলা দেখিয়া, মজাআলা দেখিয়া, চকলেটআলা দেখিয়া লাগে, তো তুমারে বিয়া দিতাম। বাঙালিআলা হান্ডা দিলা। আচ্ছা, ঠিক আছে, তুমারে বাঙালি দেখিয়াও আব্বায় বিয়া দিবা নে। দুনিয়াত অত বেটাইন থইয়া বাঙালি পছন্দ অইছে না নি? ও আব্বা, একটা বাঙালি দেখিয়া বিয়া দিলাও আব্বারে। ওগুলো আগে বন্ধ করাও। আচ্ছা, বন্ধ করছাই গো মাই, হুনো। এখন কও, আমি ইখান কেনে কইলাম? হ্যাঁ, কেনে কইছো, কও চাই? আমি তো ভাঙ্গাচুরা নায় নি, আমি তো কুনু কামর নায়। তুমি নিজে তো কইলা আমি কুনু কামর না, আমারে কুনু কেউ নিতো নায়, তের লাগি কইছি আমারে বাঙালি কান্দাত দিলাও, খেদি হিসাবে। আমি এখান দুঃখ কই তুমারে। কও গো বাবা। বাবায় নায় নি, যদি বাবা না অয়, তে মনো করো আমার বাবায়। আর আমার বাবা না অইলে তানর বাবায়। আর তানর বাবা না অইলে নানি হেনর বাবায়। বাবা গো। খাটা সিঁড়ি আটাইরাম। মনো লয় আমার ও 14 সিঁড়ির মাঝে নানি, কিগে কেনে পাপ করছইন। আর ও পাপর বুঝা বইরাম, একমাত্র তুমারে দিয়া গো মাই। তুমি দেখি রাখে কান্দো, কান্দো, আমার আর কথা কান্দো। আচ্ছা, আব্বা, বন্ধ করো না। আফার লগে লগে তুমিও পাগল অই না, তাই কান্দিলে আমিও কান্দিমু। দেখি, তাইন আমারে হাত করতে অইবা, আমি তাইন এই, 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 বাবা, পাগল অইলো কেনে? তুই পাগল, তোর বাপ পাগল, তুই আব্বা, আব্বা। আব্বা। কিতা পাগল তো অই গেছো? ও আব্বা, কই যাই না যাওগি? আমি দেখমু নি, আমি বুঝছি যেটা বুঝার। যাও। বাবা, আমি একটা কথা কই। কও। আমি লাল টুকটুকে বউ গো, লাল টুকটুকে বউ। আমি হাঁটবো। আচ্ছা, হাঁটিয়া? যাও। চুড়ি ফিনমু। আচ্ছা, হুনিলাই। আমার কইছে রে। আচ্ছা। আলতা লাগাইমু। কিতা? আলতা লাগাইমু। আলতা। আলতা। লিপস্টিক। লাগাইও। বালা মতে হাজি, আমি লাল টুকটুকে বউ গো। ও, তুমি হাজিও। আজকে তুমি আর হাজার খাম না, তুমার হাই আইয়া। তুমি হাজি দিও, তুমার দিতাম না। তুমার হাই, হাই, high, ওগুলো দেখা যায় না নি। এবলা হাই মিলাই। ও শুভ, ঘটনা একটা ঘটাইলিছি। কার ঘটনা ঘটাইছো? আর কার বারোটা বাজাইছো? আরে শুভ, ওই যে আমরার কুদুরিস ভাই আছইন না নি, তাইনর ফুড়ির বিয়ার মাত লইয়া গেছিল, রাস্তা দি বেরিয়ে দিলাইছি। তারার পিছে তুমি উঠি পড়ি লাগলায় কিতার লাগি? মাতমু না নি বেটা, বড় ফুড়ির কথা একবার স্বীকারও করে না, এর লাগি মাতছি। ই বড় ফুড়ির মাত মাতলে মাতউক, না মাতলে নাই, তুমার ই পেটো বেদনা কিতার লাগি? তোর বেটাইন, তুমরা কুনুগুর লগে মাতি অইতো না বেটা, তুমরা সবদিন সমান বেটাইন। হ্যাঁ? ফেরত তোর, ফেরত। বাবাজি, কিছু জিকানি থাকলে কইতা পারইন দে খুদ, কিছু মাতানি থাকলে মাতাইতা পারইন দে বাবা। আমার আর বড় আর কুনু চালকদার নাই, কুনু কুলকদার আর নাই। অউ আমি আছি আর আমার দুই ফুড়ি আছে, অগুনটাও লইয়া আমি আছি। কুনটা যদি জিগাইবার অয়, জিগাইতে পারো, কুনু সমস্যা না। জি অয়, কিছু মাত আছে তান লগে, অবশ্যই আপনারার সামনেও মাতমু নে, যদি অনুমতি দেইন। বাবাজি, আপনে মাতবা, আপনে মাতার আগে আমার কিছু মাত আছে, যদি রে পুত অনুমতি দেইন আপনে আর কি, তে আপনার আগে আমি মাততাম চাইরাম দুই কথা। চাচা, আপনে যে দুখান মাত মাততা কইরা, ই মাতগুলা আমি রাস্তাত মাতিলাইছি। অখন এক কাম করউক্কা, তাইনরে মাতবার দেউক্কা। আচ্ছা দেখো, আলহামদুলিল্লাহ, আপনে মাতিলি। ও দেখো, তাই সুন্দর না আমি সুন্দর? কোথায় দামান? হাফিন না হাফিন উবাই গেলে কেনে? আমারে কিতা সুন্দর লাগে না? আব্বা, তুই ঘরর ভিতরে যা। ওই যে কান্দো না। আচ্ছা করে আমার একটা কথা কই। আমি কত সুন্দর না নি? ইগুরে বিয়া করলে কুনু লাভ নাই, ইগু মদার লাখান। আর আমি দেখো আত্তির লাখান, মানতো আর মানতো। হায় রে বাবা রে বাবা রে। আব্বা, কিতা কইতাম? কথা কর, কথা কর। যেমন আমার এমন আরেক জামাই। তোরে কইছি ওগুরে ঘরো আনাইয়া তালা মারি আইতে। তোরে হা হা তালা কইছি। ও করছে ডাকিতা। নয়া নকশার সামনে। আর ইটা দিলে মানবো নি? হাউকা সিলে রইছে। আমি কিতা করতাম আব্বা? জিন্দা মানুষটা আমি তালা মারি কিলান রাখতে? আমারে মারিলাও, আমারে মারিলাও। বাবা, অখন, ও, আমি যে কথা কইতাম আছলাম, মনে অয় আমার ও বেটায় কইছইন, আমার ও ফুরির কথাও আপনারারে কইতাম আছলাম আর বুঝাইতাম আছলাম। আপনারার সামনে আইছে, বড় ভালা অইছে। আপনারা দেখিলাউক্কা, মনে মনে বুঝিলাউক্কা যে আমার ফুরিরে লইয়া কতখান শান্তি আছি। সেফটি পিন গো বাবা। আচ্ছা, ঠিক আছে বড় আফা, সেফটি পিন লইয়া আপনে রুমো যাউক্কা, আমরা একটু মাতিলাই। ওই মাই গো, তুমি এক কাম করো, রুমো যাও, আমরা একটু মাত মাতিলাই। এই বেটি, ই সেফটি পিন কই আছিল? বাবা গো, আমরা মাততাম মাততাম, ডিনার করবার লাগি, না করলে একটু কইতা দিই না। উফ, ওরে, আচ্ছা, আচ্ছা গো মাই, তুমি ঘরো যাও, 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 রুমো যাও, আফা, রুমো যাও। তুই ঘরো যা। তুই দেখিস গিয়া, ওই যে ওয়ার্ডরোব আছে না, ওয়ার্ডরোবর ড্রয়ারো যত চকলেট। কে আনতে মজা পাইনি। ও, ওই, ওই, আনছেন, যাও, গিয়া খা। আমি যাই, তোমারে আর বিয়া করলাম না, আমার চকলেট দিয়ে বিয়া করলে হইব। আমি আইরাম, যা। টাটিং, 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 টাং, টাং। বউক্কা, মেসাদি, বউক্কা। যা। কই যাও? যাও। যাই হোক, কিতা মাততায় আসলে, তোমারও কিতা মাত আছে ওখান। আর কিতা মাততা, বাবাজি তো বুঝি গেছে, বাবাজি বুঝিলিতা পারছে। ও বাবা, আমার ও সীতারে তো ফুরি বড়, আর আমার ও ফুরি ছোট রে বাবা। কারণ দেখতায় তো পরিবেশ পরিস্থিতি আমি শিকার রে বাবা, আমার ছোট ফুরিরে আগে বিয়া দিবা লাগে, কারণ আমি বড় ফুরিরে বিকাইবার মতো ই পরিবেশ পরিস্থিতি আকল জ্ঞান নাই রে বাবা আমার ফুরি। ইয়ে হইছে। একটু ট্রাই করলা না কেনে? ঘটক ঘটক ধরিয়া কোনো বাইরে কিচ্ছু করতে পারেননি। বহু চেষ্টা করছি রে বাবা, আপনে কইতা নি আর আমি কথা চেষ্টা করতাম না, কইতাই। আমার প্রয়োজন, আমি নিজে বেটা জ্বালা যন্ত্রণা আঙ্গেজ করতাম পারি না। মাঝে মাঝে ওলা বিরক্ত লাগে, কিতা বুঝাইতাম রে পুত আপনারে কউক্কা চাই। আমি যেহেতু আমার বাচ্চার ত্যক্ত জ্বালা পাইয়া অতিষ্ঠ, ই জাগাত সে বাবা পরার হুয়ায়, পরার ঘরো নেওয়া বাদে, তার ঘরো নেওয়া বাদে। হে কিলা আঙ্গেজ করবো, কিলা সহ্য করবো? ও আইসক্রিম খাইতো, ও চকলেট খাইতো, ও চটপটি খাইতো, ও ফুচকা খাইতো, ও বারইয়া যাইতো, ও বইতো, ঘুমাইতো। রাইত 3টার সময় উঠিয়া কয় তাইরে দুধ গুলিয়া দিবা। আব্বা, বাদ দিলাম না, আফার মাত। না, বেটারে কইরাম, বেটা বুঝলো, এলাকা একটু আমার ফুরিরে খেলে তুই আগে তোমারে দিলাম রে মাই, এল্লা বুঝছো। দোয়া হইতে রে বুঝ। জানি না, তার নসিব আর তকদির আর রিজেক, আল্লায় কোন ঘরো, কার ঘরো, আর কার আতো নিয়া মারছে না, বাস আল্লায় চাইলে জানে, কইতাম পারতাম না। আচ্ছা চাচা, যেখান অওয়ার তো অই গেছে, কপালো যা আছে তাও অইবো। চিন্তা করবা না, বুঝছইন নি? চিন্তা নাই রে বাবা। আল্লায় দুনিয়াত দিছইন, তাইন জানইন তাইন কোন বায়দি দিক লাগে। ওই, ওই। আচ্ছা, হইছে বাবা রে। আমরা উঠি যাই। আল্লাহ, আল্লাহ, ও, আর ফুটা চা খাই না, ও, আর, এই, বেটি, কিতা বে? আব্বা! এই, আব্বা, আমি আফারে দেখি। যাও, যাও, যাও। চাচাজি, কইরাম, আর আমরা উঠি যাই, জানাইমুনে, যেটাও জানাই আমরা। আমার শরীর দি ব্যবহারে মনে কোনো কষ্ট নিবা না। না, না। আইয়া কষ্ট করলা, যেমন খেদমত করতাম পারলাম না। না। খুশি আছিল আরো ফুটা চা খাওয়া। জি না, thank you, খাইবেন না? আচ্ছা, আচ্ছা। আছি ইনশাল্লাহ, চিন্তা করবো না। আচ্ছা। ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ রে বা, আমার চউখখান মেলা থাকতে থাকতে আমার হেলো উঠারে আমি যাতে আমার হাতে এখান ঘর গাছ লাগাইয়া দিয়া যাইতাম, বিপদ হলে এখান ব্যবস্থা করে দেবো আমি বাদে। আমার ফুরিরে যতন কররা দেখরা, আর কি আর কররা, এটা আগে কররা মিলতো না। বাবা, তারা তো বেজান আমারে ফোন দে, ডিসিশনটা জানাইবার লাগি। অখন কিতা করতায়, কিছু নিছো নি চিন্তা ভাবনা? কিতা করতাম, অখানও চিন্তা করতাম। সব দিক দিয়া তো মিলে না। অখন দেখা গেছে ইখানো পাত্রী ঠিক আছে, কিন্তু একটা ঝামেলা। মানে আম্মায় কইরা সমস্যা কিতা বেটা? বিয়া তোর কাছে কইনা পছন্দ অইতে বিয়া কর। আব্বায় যারা মত কর। তান তানর মাঝে ডিসিশন নিতা পাররা না, কিতা করতাম? বাবা, যেহেতু তুমি কইরায়, কইনা তুমার খালারও ভালা লাগছে, আর তুমারও চয়েস অইগেছে, এক কাম করো, করিলাও বিয়া অনো, আর চাচারে বুঝাইমু নে আমরা। জি, আপনে জিনিসটা বুঝতা পারছইন। আমিও মনে মনে ডিসিশন নিছি গিয়া। তবে আম্মার কাছে আমি বুঝতে অইবো, আম্মার লগে একটু বুঝাপড়া করি, আব্বারে বুঝাইতা পারবা না। পরে দেখা যাইবো আমার ঘরো আরক মাইর অইবো। দেখলাম বিয়া করি আনলাম, আব্বায় দেখতা পারলা না তাইরে, হ্যাঁ? কিন্তু আরেকটু ঝামেলা আছে না, আব্বারও মতটা লইলাই, আম্মারে যেমনে পারি রাজি করাই, আর আমি তো আর আছি, আপনারে আমি জানাইরাম। বুঝছি, জানাইরায় জানাইরায় কইয়া নু গেলগি নু 1 মাস, তুমি নু আমারে কইলায় আইছো মাত্র 4 মাসর লাগি, যেটাও জানাও তাড়াতাড়ি জানাইলাও। না, ই সমস্যা নাই, 4 মাসর লাগি আইছি, 1 মাস গেছে গি, তো কুনু সমস্যা নাই। দরকার অইলে বাড়াইতাম পারমু সময়, বুঝছইন? তবে ডিসিশনটা নিতে অইবো তো, কারণ লাইফর একটা বিষয় আছে, বুঝছইন না কিতা? আমি জানাইমু আপনারে। আচ্ছা, ঠিক আছে, তুমিও আমারে দুই এক দিনর ভিতরে জানাও, আর আমি তারারে দেখা অইলে অথবা ফোন করি কইমু নে, যেন তারা দুই এক দিন সময় নিছে বা জানাইমু নে। তবে বাবা, এখান কথা, ইলা করি কিন্তু ফাইতে না, পরিবারটা দেখছো নি, আমি ছোট একটা পরিবার। আমি কই আপনারে, আমার সব দিক দিয়া ভালা লাগছে। আর ওই যে বড় বইনর বিষয়টা, ইটা কিন্তু খারাপ লাগছে না, আমার কাছে ভালাউ লাগছে। কারণ তো ই জিনিস তো, কারণ তারা জ্বালা সহ্য করতে পারে, তারা তো নিয়া সহ্য করবো। হয়, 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 হয়। কিতা কইছি বুঝছইন? এর লাগি আমি হকল দিকেও আমি ওকে আছে, খালি আমার লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ও মাই গড! আমি গো, তুমার কান্দা দেখি আমার দুখ লাগছে গো, বইন গো, এর লাগি আমি কান্দরাম। আফা, সাতাইয়ার রাখরে না, কিতা শুরু করছো যে তাই? আমারে শান্তিতে বাঁচতে দিতে না নি? তোর যন্ত্রণায় কিতা মরি যাইতাম নি? ইয়া মাবুদ গো, বইন গো, বইন, কুন দিন মরতে বে? ময়তর শিন্নি কত যে মজা। তুমারে বুড়ার মতো নায় তো। খাইতে না নি ময়তর শিন্নি? খাইলিবে। পালা পড়িয়া খাইলিবে, যেলা উঠাইছস না নি? ও আব্বা! আব্বা! আও না! তুমার ফুড়িয়ে আর আমারে বাঁচতে দিত নায়, আমি মরি যাইমু। ও ভাই, আইলায় নি? আইলা! এই, এই, কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? ও যে তুমার এক ফুড়ি, ও যে তুমার ফুড়ি, আমারে শান্তিতে এক জাগাত কান্দিতেও দিত নায়। আমি অনো বইয়া কান্দি, আমার কান্দি। ও ভাই, ও ভাই, ও ভাই, ও ভাই, তোমার না ভাগ্য ভালো, ভালো, তোমার। বাবা, আমি একলা তো পারি না তো। হায় রে হায়। আল্লাহ, আমার জিন্দেগি। হায় রে আল্লাহ, করতে দিতে। হাত থেকে তুলা দিলাম গো মাইয়া, হাত থেকে তুলা দিলাম। কতগুলা যে ফালাইছে উল্টাইয়া। ও নাই, ও নাই, ও নাই, ও নাই। আমার ফুড়ি মারি ফালাই, ও নাই। ইয়াল্লা, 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 ইয়াল্লা। ও না হারাটা। ওরে তুই দুকাইছস নি গো? কবর ভাঙ্গি লাইছে। কবর ভাঙ্গি লাইছস? তোমারে মারি। আচ্ছা। ও বেটি ভাই, ইয়াল্লা, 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 ইয়াল্লা। কিতা অইছে? তুই কিতা অইছে? আচ্ছা, হুনো, হুনো, হুনো। দুঃখ বাদে গো মাই সুখ আছে, সুসংবাদ লইয়া আইছি। কিতা বে? আমার এই কথা নাই। তুমার ফুড়ি আমারে যে যন্ত্রণা দেয়, এই যন্ত্রণা থাকিয়া আর কুনু সুখ আমার দরকার নাই। আচ্ছা, আমি মরি যাই। ও, কিতা রে বাবা? কইরা আপনে অত ইমার্জেন্সি দরকার আছে, জরুরি। আমার লগেও মাত আছে, আমার ফুড়ির লগেও মাত আছে। কিতা রে ফুত অত তরস তো কউক্কা চাই আপনার? দেখউক্কা, সব কিছুর পরে অখান পয়লা কইমু, আমার কইনা ভালা লাগছে, আমি বিয়া করতাম। কিন্তু ইখানো একটা কথা আছে, যুদি আপনারা কিচ্ছু মাইন্ড করইন না, মনো কিচ্ছু নেইন না, তে আমি কইতাম। ও বেটা, আমি খুশি রে পুত। নিশ্চয় আপনে কুনু সাফা কথা ইখানে কইতা আইছইন। ইখান আমার গেছে ভালা লাগছে। ওই যে আগর তিতা আর হেশর মিঠা, ইতা জিনিস আমি ভালা পাই। খুলাসা মাত নাই নি, তাইলে বাদে আর বেদনা দেখানি যায় না, পথ থাকে না। আমি খুশি রে পুত, কউক্কা চাই আপনার কিতা বিষয়টা। দেখউক্কা, প্রতিবন্ধী মানুষ লইয়া তো আমি নয়া করি আপনারে কিছু কওয়ার মতো নায়। আপনার ঘরো প্রতিবন্ধী মানুষ আছে, আপনে বুঝরা কতটুকু জ্বালা সহ্য করতে হয়, কতটুকু কষ্ট করা লাগে একটা মানুষ সামলাইতে গিয়া। তো আমার ঘরেও একটা ঝামেলা আছে ওরকম, যদি কইন আমি কইতাম। আপনার, আচ্ছা, কিতা সমস্যা? আপনার বাড়িত কুনু প্রতিবন্ধী আছইন নি? জি না, প্রতিবন্ধী কেউ নাই অবশ্য, তবে আমার বাপ আর কি, তাইন 6 মাস বালা থাকইন আর 6 মাস পাগল থাকইন। পাগল যেবলা থাকইন অবশ্য তখন বান্ধিয়া রাখিলাই, আপনারা কুনু মানে আমরা ঘরর কেউর কুনু সমস্যা অয় না। যদি আপনার মত থাকে তাইলে আপনে মত দিতা আর কি। বাজি, আমার ঘরো আপনে দেখছইন এক বেচারা, কইতে গেলে একজন প্রতিবন্ধী মানুষ। এই সুজা সরল একটা সিধা মিঠা ফুরির জ্বালা আমি সহ্য করতাম পাররাম না, আমার ফুরিও সহ্য করতে পারে না। বাবা রে, একটা প্রতিবন্ধী মানুষর জ্বালা সহ্য করা কত কঠিন আপনে বুঝরা না, কিন্তু পাগলর জ্বালা আরো তিন ডাবল। আমার ফুরিয়ে গিয়া পাগলর জ্বালা সহ্য করতে পারতো না। ই ঘরো আমি কেশে করতাম না রে, আমার ফুরি পারতাম না দিতাম ই ঘরো। আব্বা। হ্যাঁ? বেয়াদবি নিবা না, আমার একটা কথা আছে। আমি অখানউ কইতাম চাইরাম, জীবন আমার, আমারে একটু বুঝতে দিন। হ্যাঁ। আমি তান লগে একটু মাতি। জি, কউক্কা। আপনার মাতটা আসলে খুব ভালা লাগছে। আব্বা, আমি বিয়াত রাজি। এই বেটি, আলহামদুলিল্লাহ। কিতা মাতস তুই? আপনে আলহামদুলিল্লাহ করে কউক্কা। তুই জানোস না, তোর ঘরো এগু পাগল, হগুর তুই যায় ঝামেলা তুই সামলাইতে পারে না, আগে ধরতে পারে না। তুই হনো গিয়া বড় পাগল ঝামেলা, তুই কিলা আগে ধরবে? হ্যাঁ? আব্বা, একটা কথা বুঝার চেষ্টা করো। আমার জন্মর পর থাকি, বহুত জোয়ান মা থাকি, আমি আমার বড় বইনর এই যন্ত্রণা, এই পাগলামি সহ্য করিয়া যাইতাম পারছি। আর যদি বিয়ার পরে আমার কপালো আমার শ্বশুর শাশুড়ি পাগল থাকইন, আর তান তানোর সেবা করতাম পারি, তে তো আব্বা ইখানো আমি সওয়াবর ভাগী অইমু, ডাবল সওয়াব পাইমু। ও আব্বা, আমারে আমার মতো দিলাও না, আর আমিও চাইরাম তানোর ঘরো যাইতাম। তুমি খালি দোয়াটা করো। ও বেটি, মাই গো, সীমা, তুই আশা করি নি গো মাই, পারবে? অয় আব্বা, আমি পারমু, তুমি খালি দোয়া করবায়। দোয়া কিতা কইয়া দিতে দিবি? মা বাবার কাছ থাকি বাচ্চাইন্তে কিতা দোয়া খুজিয়া নেয় নি? মা বাপে হারা জীবন বাচ্চাইন্তরে দোয়া করিয়া যায়, বাচ্চাইন বালা থাকতো, সুখে থাকতো, শান্তি থাকতো। আমি খুশি গো ভাই। ও ভাই, তুমি যে ঘরো যাইবায়, ই ঘর আলোয় ভরপুর থাকবো, শান্তি অটাল থাকবো। আমি রে বাবা, ই আশাবাদী আছি। আপনার ঘরো আমার ফুরি যাওয়া বাদে আপনার ঘর শান্তি অইবো, আপনার ঘর উজ্জ্বল অইবো, জলজল করবো। আমি নিশ্চিত আছি, কারণ আমার ই ফুরিয়ে আমারে যতন করে, আমার আগর বেটি সিধা মিঠা ফুরি তারে যতন করে। আপনার মা বাবারও যতনর কমতি অইতো নায়। যাও গো মাই, তারিখ ফালাই দিমু, বেশি দূর করতাম নায়, ঠান্ডা আছে, তবে দোয়া করবো হারা জীবন সুখে থাকতায়, শান্তি থাকতায়, তো না এখানে আল্লাহ বালা রাখতা, বাবার মুখখান বরাবর যাতে বড় থাকতো। দাদাজি, কান্নাখান বন্ধ করউক্কা, আজকে খুশির দিন। খুশি, খুশি, আপনারারে এখান কথা কইতাম। সব সময় খালি আপনারা পরার দুষ দেখইন না জান, পরার ত্রুটি দেখইন না জান, পরারগু সিধা, পরারগু বেদিশা, পরারগু আগল, আকল নাই, পরারগু পাগল, পাগল, ইলা আপনারা দেখবা না। একবারটা নিজর বিবেকর গেছে আপনারা বিবেক খাটাইবা, খাটাইয়া দেখবা, পরার ফুরি, পরার ফুয়া পাগল। অগু যদি আপনার অইতো, তখন আপনার কিলা লাগলো নে, আপনার কিলা অইলো নে, আপনে কিলা দিন কাটাইলা নে, রাইত গেলো নে। একবার চিন্তা করবা, চিন্তা করিয়া মনো করবা, পরারগু পাগল নায়, মনো করবা যে নিজর এগু, নিজর যদি সব জিনিসরে, সব কষ্টরে, সব বিষয়রে মনো করতা পারো, পাহাড় পরিমাণ জিনিস আপনার গেছে পানি।